ఇవ్వనరిగి నేను ఆశీర్వాదంలోనికి నడిపించడా. దేవుని బిడ్డలారా, దేవుని జనాంగమా, దేవుని ప్రజలారా, ఈ దినం దేవుడు నీతో సూటిగా మాట్లాడుతున్నాడు. విడిచిపెట్టు నీ పాపాన్ని, వదిలిపెట్టుని చెడ్డ మార్గాన్ని. యేసయ్య దగ్గరికి వాడిని బాగు చేయడానికి ఇష్టపడుతున్నాడు ఆయన. ఆయన నిన్ను బాగు చేయాలని అనుకుంటున్నాడు. ఆయన నిన్ను మోక్షంలోనికి చేర్చాలని ఇష్టపడుతున్నాడు. సమయాన్ని విత్తబడిన వాక్యం అనుకో, దేవుడు నీరు కట్టి ఫలింపచేయలాగిన రెండు చేతులు పైకెత్తి దేవుని స్తుతించిన. హల్లెలూయా, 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 హల్లెలూయా. స్తోత్రం, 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 స్తోత్రం. మహాపరిశుద్ధుడవైన తండ్రి, మహాగణుడవైన దేవుడా, నీకు వందనాలు చెల్లిస్తున్నాను. ఈ యొక్క రాత్రికాల సమయంలో ఈ కుటుంబంలో చేరి ప్రార్థించడానికి మీరు ఇచ్చిన గొప్ప ధన్యతను బట్టి నీకు వందనాలు. యేసయ్యా, సంఘముతో మీరు మాట్లాడిన ప్రతి మాటను బట్టి, ప్రతి వాక్కును బట్టి నీకు స్తోత్రాలు. మీ వాక్యము ద్వారా బలపరిచి ధైర్యపరిచినందుకు నీకు స్తోత్రం. నీ కృపలో జ్ఞాపకం చేసుకున్నాను. నువ్వు మంచి దేవుడవు నాయన. నీలో కనికిరము, నీలో దయ, నీలో ప్రేమ, చాలి, సమాధానం ఉన్నదయ్యా. అవన్నిటిని కూడా మేము పొందుకునే కృప మాకు దయచేయండి. ఆ విధముగా మేము కూడా నడుచుకోవడానికి మీ ప్రేమ, మీ జాలి, మీ దయ, మీ కనికరం మాలో పెట్టండి. ఈ భూమి మీద నిన్ను కనపరిచే కృప దయచేయండి. కుటుంబానికి, నీ సంఘానికి, గ్రామానికి క్షేమము కలుగును గాక, సమాధానము కలుగును గాక, ఆరోగ్యము కలుగును గాక, సమృద్ధి కలుగును గాక, అద్భుతములు జరుగును గాక. ఈ వాక్యము ద్వారా బలపరచబడిన నీవు దేవునికి దీవెనకరముగా మార్చబడుదువు గాక. దేవుని నామమును మహిమపరచుదువు గాక. అనేకమైన జనాంగమునకు దీవెనకరముగా ఉందువు గాక. దేవ, విత్తబడిన వాక్యమునకు నీరు కట్టి ఫలింపచేయమని దీవించి మీరు ఆశీర్వదించమని ప్రభువైన యేసుక్రీస్తు నామమును బట్టి ప్రార్థించి వేడుకొనుచున్నాను తండ్రి.